2024，耶！Faults are left behind. Going far, far away from home. Live it all for now, for another time. Anywhere I go, everywhere I went. We will now begin the Universal Robotics Challenge 2024 opening ceremony. Go of you, who'll always be there. 我哋係來自博愛醫院陳楷紀念中學。之前第一次成大咧，就知道我哋可以去日本比賽，就好興奮啦。之後到而家拎咗第2名，係好開心。因為我哋日日放學留喺學校度練習。之後練到6點幾好夜，所以但係因為得咗獎，所以好開心。但我覺得係真係好享受呢段過程，亦都攞獎係好開心嘅一件事，真係一件。其實我哋過嚟嗰時都好平常心嘅，覺得盡力就好啦，冇理有攞到咩獎，但係畢竟大家都好有努力去栽培到變成攞到呢個第2名嘅呢個獎牌翻嚟咯。對於呢個賽規，其實我哋都係有好多見識啦，同埋即係都係覺得開大我哋嘅眼闊咯。Skincare Girl Team。喺比賽當中都吸收咗好多嘅知識啊，咁都有好多經驗喺入邊，覺得即係好多知識吸收咗，覺得好 enjoy 呢個比賽。我哋得咗啊！下年再見。